안녕하세요. 오늘은 지오메트리 대시 1단계에서 5단계를 깨볼 건데요. 이미 깼던 거라 어렵진 않을 거예요. 그럼 바로 가볼게요. 1단계부터 깨겠습니다. 코인은 다 못 먹어요. 죄송합니다. 소리 키우느라, 아니, 소리 작게 하느라. 오랜만에 했는데 잘 안 되네. 맨 마지막 비행기에서 먹을 때 너무 힘들어요. 그래서 안 먹으려고요. 싫어. 세컨 점프 싫어. 저가 지금 8단계를 못 끼고 있는데 8단계 너무 힘드네요. 지옥이에요. 8단계. 제가 아는 친구는 저가 지오메트리 대시를 알려줬는데 저보다 2단계를 더 빨리 깼어요. 아니구나, 1단계 더 빨리 깼어요. 일단 1단계 깼고요. 바로 2단계로 넘어가겠습니다. 네, 2단계로 왔고요. 바로 해보겠습니다. 이 6단계 그 지옥에 6단계하고 8단계가 제일 어려워. 7단계는 그리 어렵진 않은데 오랜만에 해서 잘 안되네. 역시 한 번에 못 깰 거라고 믿었어. 괜히 했나봐요. 괜히 했나봐요. 괜히 했나봐요. 괜히 했나봐요. 괜히 했나봐요. 제가 이걸 왜 했을까? 다 두 번 죽기 때문에 그냥 3단계로 고! 3단계 쉽죠? 한 번에 깼죠, 저가. 침묵의 시간. 빨리 깹시다. 깨고 빨리 깨고 끝냅시다. 왜 저기서 죽지? 3단계니까 3번 죽어도 됩니다. 4단계는 4번 죽어야 되고. (3단계) 5어태 만에 깹니다.
그냥 위로 있으면 되는데. 아, 나는 맵 하는 것보다 만들기를 훨씬 잘하는데. 라인 서클 만들 수 있지, 그냥 서클 만들 수 있지, 막 투명해질 수 있지, 돌릴 수 있지. 더 잘 만드는 사람이 많긴 많지만. 깼고, 오아스만이 깼고. 4단계. 이것도 오어터만의 극복되면 저는 이쯤입니다. 원래 이쯤인가? 아니야, 7단계 게임이 준수야. 21단계까지 있는데. 팔단계에서 비행기가 꽤 쉬운데 왜 나는 어려운지 모르겠다. 게임 이렇게만 깨끗죠? 아닌가요? 어템 수 1. 오케이. 오. 9단계. 이거까지만 깨면 끝. 아, 그래. 미안이란다. 죄송해요. 나 왜 이러니? 이거는 15템이라고 해야겠네요. 5호템이라고 장담 못합니다. 비싼데 왜 갑자기 이상해요. 내가 갑자기 왜 이러지? 그리고 좀 이따가는 맵리뷰 할 거예요. 좀 이따가는 맵리뷰를 할 겁니다. 오, 살았다. 끝. 3호템 깼네. 네, 정확히 5단계까지 깰 거야. 이것으로 방송을 마치도록 하겠습니다. 안녕히 계세요.